안녕하세요. 메롱이 먹고 싶은 메롱이입니다. 처음으로 실시간 켜봐요. 안녕하세요. 은빛멜치님. 리코다님 안녕하세요. 그냥 소통이요. 무명님 안녕하세요. 아니요, 이름이 무명이니까 무명이라는 거죠. 아니, 이 이름을 바꾸시면 어떡해요. 그리고 은빛멜치님 감사합니다. 아니, 윤차한 적이 없는데. 저는 윤차한 적 없습니다. 저는 그냥 이름을 불렀을 뿐인데 저분이 억지로 저렇게 윤차했다고 저격한 거고요. 님 그렇게 살지 마세요. 억지병이야 뭐야 진짜. 그리고 다시는 이름 무명이라고 불렀다, 윤차했다 이러고 다니지 마세요. 님이 이름 그렇게 지은 건데 다른 사람한테 그러는 건 좀 아니지 않나? 무슨 유치원생도 아니고. 아니 상식이 없나? 진짜 님 세상 그렇게 사는 거 아닙니다. 요즘 그러면 님만 손해예요. 반박할 말이 너무 많아요. 알겠어요? 그리고 제 채널에 다시 들어오지 마요. 제 채널 더러워져. 그럼 빠빠. 유령님이 동상쪽으로 수납 및 방지했습니다. 이제 살겠다. 그럼 저 실시간 꺼요. 안녕.